ดูเห็ดฟองน้ำจ้ะ แค่นี้ก็พอกินแล้วจ้ะ ชมวิธีล้างเห็ดป้ายุแล้ว ขาวสะอาดสวยงามมากเลยค่ะพี่น้องจ้า สวัสดีค่ะพี่น้องเอฟซีสุผู้สุคนค่ะ อันนี้จะพาเข้าป่าหาเห็ดจ้าพี่น้อง คืนนี้ฝนตกเนาะค่ะ มื้อวานกับมื้อคืนเนาะค่ะ ฝนตกก็รู้สึกว่าป่าจะชุ่มชื้นแล้วล่ะจ้ะพี่น้อง นี่เห็ดฟองน้ำจ้าพี่น้อง นี่จ้ะ ป้ายุจะเอามีดตัดเลยฮะ เห็ดนี่กินได้เนาะค่ะเนาะ โอ้ สวยจ้าพี่น้อง พู้น ป้ายุเห็นอีกกอแล้วจ้ะ ตัดเลย นั่น แค่นี้ก็พอกินแล้วจ้ะ เดี๋ยวเดินดูอีกเนาะค่ะเนาะ ดูจ้ะพี่น้อง ป่าเห็ดบ้านนี้โล่งๆ เดินสบายสบายหาเห็ดเนาะค่ะ เฮาหาเห็ดนี่ถ้ามันมีมันก็ตั้งเทเลเทเลเลยเนาะค่ะเนาะ ค่ะพี่น้อง ป้ายุได้เห็ดฟองน้ำจ้า เห็ดกอขาวๆ เนาะค่ะเนาะ เดี๋ยวป้ายุจะตัดให้เบิ่งค่ะพี่น้องนี่นะคะ โอ้ พี่น้อง เอาไปทอด ชุบแป้งทอด อร่อยค่ะ เห็ดเกาหลักบ่มีซ้ำจ้ะพี่น้อง ป้ายุ เมื่อปีที่แล้ว มาป่านี่ได้เห็ดเกาหลักเยอะมากๆ เลยค่ะ แต่ว่าช่วงเดือนตุลาจ้ะพี่น้อง มาช่วงเดือนตุลาเนาะค่ะ อันนี้ ป่าชุ่มชื้นอยู่ แต่ว่าบ่มีเห็ดจ้ะพี่น้อง เห็ดบ่ออกเนาะค่ะ ออกอยู่เห็ดอย่างอื่นเนาะค่ะเนาะ แต่ว่าเห็ดเกาหลัก เห็ดผึ้งหวานนะ บ่เห็นมีค่ะพี่น้อง กอนี้ใหญ่เลยจ้ะ ป้ายุบ่เข้าลึกเด้อค่ะพี่น้อง เพราะว่าย้านหลงป่า มาผู้เดียวย้านหลงป่าค่ะ หานำถนนเนาะค่ะเนาะ ข้างถนนไปนะ บ่เข้าไปลึกดอกจ้ะพี่น้อง ป้ายุสะออนพี่น้องทางยูทูบนำกันเนาะค่ะ เพิ่นไปเก็บเห็ดนะ เพิ่นไปเข้าป่ายามใดเพิ่นก็ได้ยามนั้นนะ จนว่าล้นตะกร้า ล้นตะนี่เนาะค่ะ บัดทางแถวป้ายุนะ บ่มีเห็ดจ้ะพี่น้อง หยุดพักไปโดนแล้ว บ่มีเห็ดให้เก็บเนาะค่ะ เบิ่งเด้อจ้ะค่ะพี่น้อง ป้ายุนึกว่าแม่นเห็ดผึ้งหวาน บ่แม่นซ้ำค่ะ พี่น้อง มีแต่ดอกงามๆ แต่บ่ใส่เห็ดกินได้เนาะค่ะ อ๋อ ดู เห็ดที่เฮาต้องการมันคือบ่มี คือบ่ออกเนาะค่ะ มาเดินป่านี่ คันบ่มีป้ายุก็จะออกไปแล้วล่ะจ้ะพี่น้อง นี่นะ ถนนนะจ้ะพี่น้อง นี่ทางเส้นป้ายุมาเนาะค่ะนะ มาถึงบ้านแล้วจ้าพี่น้อง ป้ายุกำลังจะล้างเห็ดเนาะค่ะ มาชมวิธีล้างเห็ดเนาะค่ะ เห็นไหมคะนี่ เขาจะมีนั่นเนาะค่ะ เปิดน้ำไล่ขี้ฝุ่น หรือแมง หรือเศษใบไม้เนาะค่ะ ออกก่อนเนาะค่ะเนาะ นั่นค่อยจะไปแช่น้ำ เห็นไหมคะ ข้างในเขาจะขาว ยุเปิดน้ำให้ เขายังมีขี้ฝุ่นอยู่เนาะค่ะพี่น้อง ขี้ฝุ่นเขาลอยออกนะคะ ยังมีเศษใบไม้อยู่ เศษกิ่งไม้นะคะ ตอนแรกป้ายุจะเปิดใส่น้ำเย็นก่อนจ้ะพี่น้อง ใส่น้ำเย็นก่อนนะคะ ก็จะใส่เกลือจ้ะ ใส่เกลือ เปิดน้ำอุ่นใส่จ้ะ น้ำอุ่นจากก๊อกนะคะ เปิดใส่ให้ท่วมเลยจ้ะ ป้ายุจะแช่ไว้ 1 ชั่วโมงเนาะค่ะ หลังจาก 1 ชั่วโมงเอามาชมกันค่ะพี่น้องจ้า ว่าเห็ดจะขาวสะอาดขนาดไหนค่ะ 1 ชั่วโมงผ่านไปจ้าพี่น้อง ดูสะอาดมากๆเลยค่ะ 1 ชั่วโมงผ่านไปจ้าพี่น้อง มาชมกันค่ะนี่ค่ะ ไปค่ะพี่น้องจ้า คือจะล้างอีกสองน้ำนะคะพี่น้อง ค่ะ ขาวสะอาดเลยค่ะ ไปดูกัน ค่ะ ชมวิธีล้างเห็ดไป สะอาดน่ากินมากๆเลยจ้าพี่น้อง ค่ะ วิธีล้างเห็ดฟองน้ำง่ายๆค่ะ นี่ เพียงแต่ว่าตอนเฮาแช่ก็ใส่เกลือลงไปนิดหน่อยเนาะค่ะ ขอบคุณพี่น้องเอฟซีสุผู้สุคนเด้อค่ะ ที่เข้ามาให้กำลังใจ ที่เข้ามาติดตาม ขอบคุณทุกๆคอมเมนต์เด้อจ้า เจอกันคลิปหน้าจ้า ขอบคุณค่ะ บ๊ายบาย